세어 백선 곁에 있어 디스타임 선물을 가득 안아줄테니 어...지금 아갑니다 어...어... 곁에 있어 디스 타임 선물을 가득 나눠줄테니 Show me your smile Taking your time 네? 한 번 이거 두 번 정도면 연습해 볼 수 있을까요? 네 Taking your time Show me your smile Taking your time Show me your smile 감사합니다 이제 1년의 마지막 날이야 우리 함께할 마지막 밤이야 이제 1년의 마지막 밤이야 우리 함께할 마지막 밤이야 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 오늘은 오늘은 자 김패십니다 미쳐가지고 우리 토끼 당근 예행님 너무 싫다 귀여웠어 물 떠가서 예행님 온수록 떠올까요? 미지근하게 떠와 예행님 바로 떠오겠습니다 일단 일단 랩 수록곡에 뭔가 이렇게 참여를 하게 되었는데 되게 노래도 일단 너무 좋고 되게 어 약간 진짜 크리스마스 느낌이 되게 많이 나는 그런 노래라서 약간 이런 스타일 노래는 또 처음 해봐가지고 굉장히 기대가 되는 것 같습니다 랩 수록곡을 통해서 또 우리 이펙스 동생들과 이렇게 같이 또 이렇게 뭔가 한 곡에서 같이 이렇게 노래를 하고 랩을 할 수가 있어서 굉장히 또 새로 였던 것 같아요 그리고 또 다 완성이 되면 또 어떤 느낌일지도 되게 궁금하고 그래서 네 굉장히 기분이 좋았습니다 이번에 나오는 또 저희 1년의 마지막 밤 많이 많이 들어주시고 많이 많이 사랑해주세요 안녕 네 안녕하세요 저는 CIX의 막내 현성입니다 네 오늘 또 이렇게 저희 또 C9 캐롤 프로젝트에서 또 이제 랩 어 랩이 좀 많은 그런 수록곡이 하나 있는데 그 이제 곡에 제가 저랑 병곤이 형이 이렇게 참여하게 되었습니다 또 이제 이펙스 친구들이랑 이렇게 같이 참여하게 돼서 너무 좋고요 일단 또 동현이랑 에이든이랑 제프랑 백승이 이렇게 같이 했는데 애들도 너무 잘하고 또 병원을 너무 잘해가지고 뭔가 되게 배울게 많은 녹음이었던 것 같고요 오늘 또 이렇게 아주 이런 곡에서도 멋진 모습 보여드리겠습니다 픽스들 아 아 아 어 정비어 있던 품 안에 안겨줄게 베이베 안겨줄게 베이베 다시 한 번만 해봐도 될까요? 정비어 있던 품 안에 안겨줄게 베이베 네 지금까지 극도의 녹음 현장이었습니다 감사합니다 감사합니다 네 잘 부탁드립니다 꼭 바람 앞에 촛불처럼 흔들릴 땐 예 모르라 툭툭 털고 새로워하면 돼 네 잘 부탁드립니다 이제 1년의 마지막 날이야 올해 함께할 마지막 밤이야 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 넵 이제 1년의 마지막 날이야 올해 함께할 마지막 밤이야 이제 1년의 마지막 날이야 올해 함께할 마지막 밤이야 2년의 마지막 날이야 네 수고하셨다 네 수고하셨다 안녕 안녕 네 오늘 2인조로 활동하게 된 금들입니다 여러분 행복한 겨울 보내세요 안녕 따뜻하게 입고 귤 많이 먹고 따뜻하게 입었습니다 네 C.I.X 선배님들과 이제 콜라보해서 곡을 낼 수 있게 돼서 영광입니다 일단 이펙트에서 메인 래퍼를 맡고 있기 때문에 이번에는 좀 더 설명감을 하고 설명하겠습니다 네 우선 저희가 이렇게 캐럴 송 타이틀한 것도 저는 이렇게 영광인데 랩 수록곡까지 이렇게 제가 할 수 있어서 그냥 너무 기분이 좋은 것 같습니다 제가 평소에 이렇게 랩 라인들과 한 곡을 하고 싶었는데 이렇게 선배님들까지도 참여를 같이 해가지고 이렇게 곡을 하니까 그냥 너무 행복하고 재밌는 순간이었던 것 같습니다 네 오늘 저희 이펙트가 오늘 이렇게 랩 수록곡 캐럴 송 수록곡의 래퍼로서 참여를 하게 됐는데 뭔가 이제 래퍼 포지션으로 참가를 하게 되니까 참가? 참여를 하게 되니까 뭔가 더 약간 책임감이 더 생겨서 녹음에 좀 더 열중을 했던 것 같아요 뭔가 저희 앨범 준비보다 조금 더 열심히 하지 않았나 느낄 생각이 들어서 반성을 더 한 순간이었고요 우선 너무 재밌었어요 뭔가 CIS의 형들과 이렇게 함께 앨범을 낸다는 게 너무 생각만 했었던 거고 상상만으로 이루어졌던 건데 이렇게 할 수 있게 돼서 너무 재밌었습니다 안녕 네 오늘 이렇게 저희 C9 래퍼라이브에서 1년의 마지막 밤 녹음을 하러 왔는데요 우선 이렇게 선배님들과 처음으로 같이 이제 약간 랩 그런 걸 해보는 건데 일단 너무 설레고 재밌을 것 같습니다 중요한 녹음이니까 화이팅 해서 즐겁게 해보도록 하겠습니다 화이팅 ór 네 여러분 안녕하세요 오늘은 픽스분들께만 인사드리는 게 아니라 많은 팬분들께 인사를 드리는데 오늘에도 이제 많은 팬들분들께서 기다리고 기다리시던 C9의 캐롤이 이제 나옵니다. 그래서 그 앨범에 수록되어 있는 Santa Knows That 이라는 노래를 녹음하러 왔는데요. 이 곡은 제가 짧게 소개해드리자면 일단 저와 예왕이라는 친구와 세미님과 유나 선배님과 석훈 선배님이 함께 부르는 곡인데요. 굉장히 뜻깊은 이번 참여인 것 같아요. 왜냐면 제가 너무나 존경하는 선배님들과 함께하는 후배님들과 함께하는 프로젝트여서 한다고 딱 들었을 때 일단 너무 설렜고 대단한 선배님들과 후배님들이기 때문에 정말 아름답게 완성해주실 것 같습니다. 멤버들도 정말 다양한 매력을 갖고 오는 친구지만 이건 또 이제 뭔가 메인보컬이라는 포지션인 친구들이 함께한다고 들어서 아주 기분 좋게 했습니다. 네 또 이제 저희 픽스분들 포함 많은 저희 C9 팬 여러분들 정말 감사드리고요. 메리 크리스마스입니다. 바이바이 메리 크리스마스. 어떻게 제가 이렇게 하게 되었네요. 너무 영광이네요. 개롤 위에 울려 퍼진 웃음이 예쁜 화음같아 개롤 위에 울려 퍼진 웃음이 예쁜 화음같아 어우 너무 좋은데요. 손을 마주 잡은 채 어디든지 다 끝났어요. 어떻게 두근 두근. 어떻게 나오게 될지 모르겠지만 일단 열심히 녹음해봤습니다. 크리스마스 노래를 회사 선배님들과 그리고 후배님과 함께 낼 수 있어서 너무 좋고요. 네 너무 좋습니다. 너무 최고고 일단 너무 영광이고. 네 일단 열심히 했으니까 많이 많이 들어주세요. 대표로 참여한 만큼 우리 멤버들 몫까지 열심히 연습해서 열심히 해냈으니까요. 좋게 받으셨으면 감사하겠습니다. 여러분 감사합니다. 메리 크리스마스. 크리스마스 잘 보내세요. 안녕. 안녕. 화려해진 불빛들이 바람에 날린 사탕 같아 멤버들 멤버들의 멤버들을 보고싶고 어.. 저희 멤버들을 대표해서 나온 거니까 뭔가 더 책임감 같은 게 있는 것 같아요. 선배님들이랑 같이 곡 작업도 해보고 싶고 녹음도 해보고 싶었는데 그게 이번 좋은 크리스마스 캐롤로 녹음을 할 수 있어서 영광이고요. 그리고 캐롤 제가 굉장히 좋아하거든요. 크리스마스 즐길 준비됐습니다. 메리 크리스마스! Welcome to my winter wonderlight 다 이루어질 것 같아 손을 마주 잡은 채 까만 밤 기적이 일어난 걸까 까만 까만 밤 까만 밤 기적이 일어난 걸까 어린애처럼 yeah yeah 찬 바람도 우릴 못 먹어 두 볼이 빨개진 채 더 신나게 놀아볼래 Welcome to the winter wonderland 남이 벅차게 설레 꿈꿔왔던 일들 다 이루어질 것 같아 우리가 만드는 이야기 안녕하세요 유나입니다 2022년 겨울 크리스마스는 저희 C9 엔터테인먼트의 식구들하고 함께 보낼 수 있게 되었어요. 아 진짜 너무 기쁜 일이죠? 저는 참 어렸을 때부터 이렇게 함께 식구들하고 같이 캐롤 부르고 이런 집안들이 진짜 부러웠단 말이에요. 그래서 이번에 이석훈씨 그리고 CIX 이펙스 시그니처 친구들하고 같이 모여서 이렇게 2022년 브랜뉴 새로운 캐롤을 부를 수 있다는 게 정말 너무너무 설레이고 좀 들뜨는 것 같아요. 그리고 전 팀이 다 모이는 건 이번 촬영이 아마 처음일 거예요. 사무실에서 이렇게 오며오며 만나긴 했어도 다 같이 모이는 건 처음인 것 같은데 여러분들도 저희처럼 이렇게 화목하고 따뜻한 그런 2022년 크리스마스 보내셨으면 좋겠습니다. 저희 신하인 캐롤도 많이 많이 사랑해 주시고요. 어느 때보다 기쁜 크리스마스 보내시길 바라겠습니다. 메리 크리스마스! 뭐 어떤 세상에 떨어진 듯한 기분? 하늘을 나는 것처럼 두 판을 뻗어봤죠! 캔버스 위에 익히는 듯한 풍경에 잠깐 모든 걸 다 잊고서 뛰어놀고만 싶어! 마치 동화처럼 아무 걱정 없이 즐기는 이 순간 이 계절이 가져온 내 지! 캐롤 위에 울려 퍼진 웃음이 예쁜 화음 같아 Wow, 따스한 성규를 따라 Wow, 자꾸 춤을 추는 마음 Welcome to my winter, underland 맘이 부착해서 내 꿈꿔왔던 일들 다 이뤄질 것 같아 후, 불어봐 실감이 나 크리스마스 하하, 알겠습니다 마 불어봐 실감이 나 크리스마스 반짝여 노래하는 종소리 It's a winter fantasy 새하얀 눈 네 반짝여 노래하는 종소리 It's a winter fantasy 새하얀 아, 그럼 제가 벌써부터 쭉 들어볼게요 네, 감사합니다 네 고맙습니다 Finish Merry Christmas C9 Entertainment 소속 CIX의 배진영입니다 일단 이 또 저희 회사의 모든 아티스트분들이 다 함께 이렇게 캐롤을 하게 됐는데 사실 저도 이런 경험은 처음이어서 되게 새로웠고 그리고 어쨌든 연말이라는 분위기가 뭔가 다 같이 이렇게 따뜻하게 지내는 분위기잖아요 그래서 뭔가 저희 회사 모든 분들이 다 같이 이렇게 노래를 해서 따뜻한 연말 분위기를 만들 수 있지 않을까 라는 생각에 되게 좋은 것 같아요 C9 Entertainment에서 처음으로 발매하는 크리스마스 캐롤송 많은 관심 부탁드리고 정말 저희 노래 듣고 따뜻한 연말 보내주시면 좋겠습니다 웨이 크리스마스 춤춤을 추듯 흔들어 춤추듯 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 흔들어 네 네 고셨습니다 네 여러분 제가 방금 이렇게 C9 동식 캐롤을 녹음을 마치고 왔는데 저희 너무 사랑스럽고 멋지고 이쁘고 다지다능한 C9 식구분들이 또 이렇게 모여서 멋진 캐롤을 불러볼 수 있어서 너무 즐거웠던 것 같고 우리 여러분들도 이 노래 들으면서 행복한 크리스마스 보냈으면 좋겠습니다 여러분 메리 크리스마스 메리 크리스마스 여기밖에 안 돼 여기가 들리라고 그냥 해 우반주로 그냥 할게요 그냥 할게요 그냥 할게요 할 수 있잖아 오케이 오케이 그럼 이거 해줘 그래 그냥 해줘 5 6 3 반짝이 노래하는 종소리 1 2 3 1 2 3 반짝이 노래하는 종소리 It's a winter fantasy 새하얀 눈꽃송이 녹아버리지 않길 빌어 Together 워어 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 메리 메리 크리스마스 워어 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 온종일 빛나 너와 나 워어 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 메리 메리 크리스마스 워어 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 온종일 빛나 너와 나 완벽했다 완벽했다 가자 푸 불 붉어진 볼에 살짝 붉어진 볼에 살짝 어 한 번만 더 해봐도 될까요? 네 감사합니다 네 안녕하세요 이펙스 아민입니다 일단은 먼저 저희가 이렇게 크리스마스에 노래를 내는 건 처음이어서 제가 어릴 때 그 듣던 캐롤의 느낌을 살려서 한번 해보니까 너무 재밌었던 것 같습니다 사실 이제 저희 멤버들 중에는 같이 작업을 한 친구들도 있지만 저는 처음이거든요 이번이 그래서 굉장히 좀 떨리고 긴장이 됐는데 나중에 결과물을 한번 들어보면 굉장히 뿌듯할 것 같습니다 저희가 이렇게 처음으로 크리스마스 시즌송을 내게 됐는데요 이걸 들으면서 제니스 분들한테도 이번 겨울이 정말 따뜻한 겨울이 됐으면 좋겠고 많이 들어주셨으면 좋겠습니다 감사합니다 메릭 크리스마스 오빵 오늘의 여러 꿈 중에 딱 하나가 우리 C9에서 캐롤송을 냈으면 좋겠다. 다 선후배... 아 후배는 없구나. 선배님들과 같이 캐롤송 내는 게 저의 꿈이었는데 좀 금방 찾아온 것 같아서 너무 좋습니다. 일단 최대한 캐롤의 밝은 느낌이 나기 위해서 웃을 때도 약간 입꼬리를 올리면서 웃으면서 불렀던 것 같고요. 그리고 뭔가 선배님들과 같은 노래에 제 목소리가 나온다는 게 영광인 것 같습니다. 저희가 이번에 저희 전부, C9 식구들 전부 참여한 곡이니까 많은 사랑 부탁드리고 이쁘게 들어주세요. 메리 크리스마스! 좀 용기 내서 해볼래? 좀 용기 내서 해볼래? 들어보세요. 네. 감사합니다. 안녕하세요. 이펙스 뮤입니다. 일단 저희 C9, 저희 회사 식구분 선배님들이랑 이렇게 같은 노래 한 곡을 녹음하는 게 살짝 쉬운 일은 아니라고 생각을 했거든요. 근데 이렇게 선배님들이랑 같이 노래를 부를 수 있어가지고 너무 기대가 되고 정말 노래도 좋아서 좋은 결과가 있을 것 같습니다. 저희 이번에 C9에서 캐롤송이 나왔습니다. 그래서 저희 제니씨 뿐만 아니라 다른 선배님들의 팬분들께서도 저희 엄청 잘 듣고 예뻐해 주셨으면 좋겠습니다. 감사합니다. 이번 크리스마스도 이펙스와 함께 굿만. 최악이다 최악. 우리 둘! 가보자고! 네네 네네 화이팅 하자고! 오케이. 자. 잘했습니다. outragedlesia 이렇게 노래 노래가 안 좋아해요. 그래서 그때 그런 노래가 안 좋아해요. 또 잊을까요? 네네 화이팅 하자고 이펙스와 함께 모두 다 들어요. 그때 이렇게 노래가 안 좋아해요. hes이 tej의 노래가 안 좋아해요. 와! 네네 화이팅 하자고 nels이 좋아해요. 워어어어 워어어어 워어어 온종일 빛나 너와 나 우리 노래는 지금 들어보자 메리 크리스마스 약간 컨텐츠인데 온종일 빛나 너와 나 행복한 크리스마스 보내세요 메리 크리스마스 메리 크리스마스 아마 산타클라우스가 선물해준 설렘 아마 산타클라우스가 선물해준 설렘 넷 아마 산타클라우스가 선물해준 설렘 감사합니다 네 안녕하세요 시그니처 주원입니다 제가 C9 엔터테인먼트에서 하는 캐롤에 이렇게 참여해서 멋진 선배님, 멋진 후배님과 함께 좋은 노래를 낼 수 있어서 너무너무 영광이고요 또 제가 시즌송 중에서 캐롤을 진짜 좋아하는데 이 캐롤을 겨울에 여러분들과 함께 즐길 수 있다는 게 너무너무 기쁜 것 같아요 이번 크리스마스에는 엄청나게 큰 트리 앞에서 이 캐롤을 들으면서 행복한 크리스마스를 꼭 보내고 싶습니다 여러분들도 함께 보내주실 거죠? 여러분, 메리 크리스마스! 겹겹이 쌓여있는 겹겹이 쌓여있는 네, 감사합니다 오이, 끝났다 안녕하세요 시그니처 클로입니다 2022년을 마치면서 저희 C9 엔터테인먼트 식구들이 함께 모여 캐롤을 준비하게 되었는데요 멋진 선배님들과 후배님들과 함께하게 돼서 너무너무 기쁘고요 저희 캐롤을 들으면서 2022년 크리스마스도 다들 즐겁게 보내셨으면 좋겠습니다 여러분, 메리 크리스마스! 셀린이 화이팅! 행복과 행운 님! 휘파람 소리에도 신이 나 각질을 낀 채 위아래 휘파람 소리에도 신이 나 각질을 낀 채 네 너무 감사합니다 녹음 끝 안녕 네, 셀린이의 캐롤 녹음 현장인데요 제가 어렸을 때부터 아주 카리스마스 캐롤? 이런 걸 되게 많이 들었었는데 저도 나중에 가수가 된다면 소속사에서 캐롤 하나쯤을 내고 싶다는 생각을 했었는데 오늘 소원을 이어서 너무 뜻깊고 지금 CIX 선배님, 유나 선배님, 석훈 선배님, 이펙스님들이랑 같이 해서 너무 기쁘고요 아주 연애 계속 듣고 싶은, 아주 차트 계속 남아있는 캐롤이 됐으면 좋겠습니다 여러분 메리 크리스마스! 소원했던 이 순간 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 괜찮아요? 아 네 알겠습니다 소원했던 이 순간 짠! 네! 네 안녕하세요 시그니처 벨입니다 신하인 엔터테인먼트에 계신 모든 멋진 아티스트 분들과 다시 할게요 네 안녕하세요 시그니처 벨입니다 신하인 엔터테인먼트에 계신 멋진 선후배님들과 이렇게 캐롤을 낼 수 있게 되어서 정말 정말 영광인데요 이번 겨울에는 이 캐롤과 함께 따뜻한 겨울 보내시길 바라겠습니다 여러분 메리 크리스마스! 안녕 파 파 파 파 Falling in love Falling in love 넌 마법처럼 다시 할게요 Falling in love 넌 마법처럼 감사합니다 안녕 끝! 메리 크리스마스 네 안녕하세요 시그니처 채솔입니다 이렇게 2022년 신하인 엔터테인먼트 소속 선후배님들과 함께 캐롤을 부르게 되었는데요 정말 크리스마스가 더욱더 따뜻해지고 행복해질 것 같아요 여러분들도 크리스마스 캐롤 들으시면서 2022년도 잘 마무리하시고요 여러분 메리 크리스마스! Q. 어떻게 끝을지 해야겠다 Q. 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 수줍봇던 고백도 연기내서 해볼래 수줍봇던 고백도 수줍봇던 고백도 수줍봇던 고백도 다같은 거 수줍봇던 고백도 연기내서 해볼래 감사합니다 메리 크리스마스 NFP New Year 메리 메리 크리스마스 메리 메리 크리스마스 메리 메리 크리스마스 메리 메리 크리스마스 반짝이야 노래하는 정소리 It's a winter fantasy 새하얀 눈꽃송이 다시 할게요 반짝이야 반짝이야 노래하는 정소리 It's a winter fantasy 새하얀 눈꽃송이 녹아버리지는 깊이로 together It's a winter fantasy 새하얀 눈꽃송이 녹아버리지는 깊이로 together 메리 메리 크리스마스 가볼게요 햇살마저 알아붙은 snow day 눈 질끈 감고 있긴 잔뜩 모아 손 끝에 푹 풀어봐 시간이 너 크리스마스 설탕 따로 뿌린 듯한 거리에 오늘따라 내 기분도 달콤해지네 아마 산타클라스가 선물해준 설렘 맘에 지는 눈보라 홀린 듯이 널 데려가 기적같이 널 만난거지 소원했던 이 순간 반짝이야 노래하는 정소리 It's a winter fantasy 추상의 하얀 눈꽃송이 녹아버리지 않길 매주 일요일 업로드 매주 일요일 업로드